ఒకసారి తప్పు చేస్తే అది పొరపాటు. అదే తప్పును మళ్ళీ మళ్ళీ చేస్తే అది తప్పే. దేవుడు పొరపాటు వల్ల చేసే తప్పును క్షమిస్తానంటున్నాడు కానీ, అదే కావాలని మళ్ళీ మళ్ళీ తప్పు చేస్తే దాన్ని క్షమించనంటున్నాడు, శిక్షిస్తానంటున్నాడు. కాబట్టి మనం జాగ్రత్తగా ఉండాలి. ఈ యొక్క ఇహలోకం అనేది ఎలాగా ఉండాలి, దేవుడు ఏ విధంగా చేయమన్నాడు, ఏ విధంగా ఉన్నావు అన్నాడు. మనం ప్రతి క్షణం కూడా దేవుడు యొక్క వాక్యాలు మనం గుర్తు చేసుకుంటూ ఉండాలి. దేవుడు ఏ విధంగా చెప్పాడో ఆ దైవం చెప్పిన విధంగానే మనం బ్రతుకుతూ ఉండాలి. లేదు అంటే ఆ భయంకర నరకంలో మనం పడిపోతాం. అది అగ్ని ఆరదు, పురుగు చావదు, భగభగమండే అగ్ని. మనం ఏదైనా సరే తప్పుని తప్పుగా అంగీకరించి దేవుని క్షమించమని అడిగితే, అదే తప్పును మళ్ళీ చేయకుండా ఉంటే తర్వాత దేవుడు మనల్ని ఉద్యానవనం అంటే స్వర్గంలో పడేస్తానంటున్నాడు. అది చాలా ప్రశాంతంగా ఉంటుంది, మనశ్శాంతిగా ఉంటుంది, ఆహ్లాదకరంగా ఉంటుంది.